ఇస్కాన్ బెంగళూరు వారి లెవెల్ 2 క్లాస్లో 17వ అధ్యాయం 2వ భాగం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ. సో పోస్ట్ ఇస్తారమ్మా? అలాగే ప్రభు, అలాగే ప్రభు. ఓకే ప్రభు. సో ఈ 17వ అధ్యాయం పేరు శ్రద్ధాత్రయ విభాగ యోగము అన్నది మీకు అది అంతవరకు గుర్తుందని అనుకుంటున్నాను. సో ఈ శ్రద్ధాత్రయ విభాగ యోగంలో మనం జీవితంలో చేసే వివిధ విషయాలను మనం ఏ విధంగా చేయాలి అన్నది ఇక్కడ చూస్తాం. సో మనం ఇది స్టార్ట్ చేసి ఆల్మోస్ట్ 18 అధ్యాయం మనం 18th చాప్టర్ లో ఉన్నాం కదా. 17 నేను చూస్తున్నా 18 ఫస్ట్ 15 ఏదో చేశారట. రైట్. ఇప్పుడు చెప్తా ఉంటే ఇప్పుడు గుర్తొచ్చింది. 17 ఫినిష్ అయిపోయింది. నేను రాలేదు కదా, వాళ్ళు చెప్పారు నాకు అమ్మా. చెప్పారు. ఓకే ప్రభుజీ. సరే, ఈ వాంట్ టు రీక్యాపిటేట్ ఏమో అని ఊరుకున్నా. ఓకే 18th చాలా పెద్ద చాప్టర్ కదా. 18th మనం అబౌట్ 18-20 శ్లోకాస్ వరకు 18th చాప్టర్ లో చూసాం. 10 శ్లోకాలు అయిపోయాయి. ఎన్ని మాతాజీ? హరే కృష్ణ. 10 శ్లోకాలు 18 లో అయిపోయినాయి అని చెప్తున్నాను. 10 కాదు మాతాజీ, ఇంకెక్కువే ఫినిష్ చేసినట్లున్నా. చెప్తాను, చూస్తే తెలుస్తుంది. మనం ఆ కర్మ అనే దాని వరకు చూసామని అనుకుంటున్నాను. హరే కృష్ణ మాతాజీ 17 శ్లోకాలు 17 శ్లోకాస్ ఫినిష్ చేసాం. కరెక్ట్. వెరీ హరే కృష్ణ. లెట్ మీ ఓపెన్ ది 18th చాప్టర్. And then 18th chapter.
ఓకే. సో ఇందులో మనం ఈ 17th శ్లోక వరకు చూసాము. సో అంతవరకు 18th చాప్టర్లో అది త్రిగుణాలు స్వభావం నాగరాజ్ ప్రభుజీ 18th చాప్టర్ సరిత మాతాజీ చెప్పారు కరెక్ట్. 18th చాప్టర్ అన్నది. సో ఓకే. సో 4 days అయింది కాబట్టి ఒక్కసారి నేనే క్విక్గా రీక్యాప్ చేస్తాను. చాలా మందికి 18th అని కూడా గుర్తులేదు కాబట్టి. సో మొట్టమొదట అర్జున ఉవాచతో ప్రారంభం. అర్జునుడు ఏమడిగాడు? సన్యాసం అంటే ఏమిటి, త్యాగం అంటే ఏమిటి? అంటే రెండు ఆల్మోస్ట్ ఒకేలాగా ఉంటాయి కదా. సన్యాసం అంటే విడిచిపెట్టడం, అంటే గివప్ అంటాం ఇంగ్లీష్లో, అంటే వదిలిపెట్టడము. త్యాగం అంటే కూడా మనం ఎవరికైనా ఏదైనా త్యజించినప్పుడు త్యాగం అంటాం. అయితే ఈ రెండిట్లో స్లైట్ డిఫరెన్స్ ఉన్నది, అదేమిటి అని అర్జునుడు అడిగాడు. అడిగినప్పుడు భగవంతుడు కామ్యానాం కర్మణాం న్యాసం, అంటే కోరికలు తీర్చుకోవడానికి చేసే పనులు మనం వదిలిపెట్టినట్లయితే అది సన్యాసం. అంటే ఏమిటి? కోరికలను తగ్గించుకోవడం. ఆ కోరికలు తీర్చుకునే పనులు వదిలామంటే ఆ కోరిక వద్దు అనుకుంటున్నామనే కదా అర్థం. సో కోరికలను వదిలిపెట్టాము అంటే అది సన్యాసం అని పెద్దవాళ్ళు పండితులు చెప్తారు. అయితే అన్ని కర్మల ఫలితాలను త్యాగం చేయడం. నువ్వు ఏ పని చేసినా కర్మ ఫలాలను గనక నువ్వు వాటి మీద ఆసక్తిని గనక నువ్వు వదిలిపెట్టగలిగితే అది త్యాగం అని విచక్షణ పండితులు చెప్తారు అని చెప్పారు. సో కోరికల కోసం చేసే పనులు వదులుకుంటే సన్యాసం అని, కర్మఫల ఆసక్తిని వదులుకుంటే అది త్యాగం అని పండితులు అన్నారు. అలాగే ఏమన్నారు ఇంకా వాళ్ళు పండితులంతా కూడా? పనులు, తప్పు పనులు, అన్ని రకాల పనులు తప్పు పనులు అయితే, దోషకరమైనవి అయితే వదిలిపెట్టాలి. మరి అంతే కదా, అది మనకు కూడా బేసిక్గా తెలుసు కొంతవరకు. అయితే ఇంకొకటి ఏమన్నారు? యజ్ఞము దానము తపస్సు అనే కర్మలను మాత్రం ఎప్పుడు వదిలిపెట్టకూడదు అన్నారు. సో ఇక్కడ యజ్ఞం అంటే ఏమిటి, దానం అంటే ఏమిటి, తపస్సు అంటే ఏమిటి అనేది, దానాన్ని ఎస్పెషలీ యజ్ఞము తపస్సు అనే వాటికి డీపర్ మీనింగ్ ఉన్నది అని చూసాం. ఎవరైనా ఆ డీపర్ మీనింగ్ చెప్పగలిగితే చాట్ బాక్స్లో పెట్టండి. యజ్ఞం అంటే ఏమిటి, మామూలుగా అగ్ని ముందు కూర్చుని చేసే యజ్ఞం కాకుండా దాని అంతరార్థం ఏమిటి? అలాగే తపస్సు అంటే కళ్ళు మూసుకుని ఇదివరకు ఋషులు మునులు అంతా చేస్తూ ఉండేవారు ధ్యానిస్తూ. అది కాకుండా తపస్సు కూడా ఒక డీపర్ మీనింగ్. ఈ రెండిటి యొక్క మీనింగ్ అంతరార్థం తెలిస్తే చాట్ బాక్స్లో టైప్ చేయండి. 18th చాప్టర్ కూడా అయిపోతుంది. మనకి రెండు విషయాలు తెలియడం ముఖ్యం. తెలియకపోతే ఇప్పుడైనా తెలుసుకోవచ్చు. సో తెలిసిన వాళ్ళు ఎవరైనా ఉంటే చాట్ బాక్స్లో పెట్టండి. కర్మత్యాగ విషయంలో ఇక నా నిర్ణయం విను. ఇప్పటి వరకు పండితులు చెప్పారు అని చెప్పి ఇప్పుడు త్యాగం అనేది 3 విధాలు. నా యొక్క అభిప్రాయం విను. 3 విధాల త్యాగాలు. ఒకటి, అసలు యజ్ఞదాన తపస్సులని ఈ 3 కర్మలను నత్యాజ్యం, ఎప్పుడు కూడా వదిలిపెట్టకూడదు అని భగవంతుడు కూడా చెప్పారు. కార్యమేవ తత్, చేస్తూనే ఉండాలి వాటిని. యజ్ఞము దానము తపస్సులు ఎందుకంటే పావనాని మనీషి అంటే మహాత్ములు, మనిషి అంటే మామూలు మనిషి, మనీషి అంటే మహాత్ములు. మహాత్ములను కూడా పావనం చేయగలవు. మహాత్ములు ఆల్రెడీ అసలు వాళ్ళ మహాత్ములు. అటువంటి మహాత్ములకు కూడా పావనం చేయగల శక్తి ఈ యజ్ఞము దానము తపస్సులకు ఉన్నది. కాబట్టి యజ్ఞదాన తపస్సులను మాత్రం ఎప్పుడూ వదలకూడదు అని చెప్తున్నారు. చెప్పి అప్పుడేమన్నారు? అయితే ఎలా చేయాలి యజ్ఞాన్ని? ఏటాన్యపితు కానీ కర్మాణి సంగం త్యక్త్వా, ఈ కర్మలన్నీ కూడా అటాచ్మెంట్ వదిలిపెట్టి ఫలాసక్తిని కూడా వదిలిపెట్టి చెయ్యాలి. అది పాయింట్ అన్నమాట. సో ఆ పాయింట్ ఎవరైనా చెప్పగలిగారా? ఓకే. చంద్రప్రేమ తరంగిణి మాతాజీ, యజ్ఞం అంటే కర్మ ఫలితం కోరకుండా వదిలివేయడం. కరెక్ట్. అలా ఏ పనైనా ఫలాసక్తి లేకుండా ఇది నా బాధ్యత అనుకుని చేసినప్పుడు అది యజ్ఞంతో సమానం. వెరీ గుడ్. ఆ తర్వాత అనురాధ మాతాజీ కూడా ఇదే చెప్పారు. కర్మఫలాలను కోరుకోకుండా చేసే పని యజ్ఞం. వెరీ గుడ్, కరెక్ట్. అపర్ణ మాతాజీ, యజ్ఞం అంటే మనం చేసే ప్రతి పని దేవుడికి సమర్పించడం. అంటే భగవంతుడికి సమర్పించాము అంటే ఏం చేస్తున్నాము? ఊరికి నేను నీకు సమర్పించాను భగవంతుడా అనుకుంటే యజ్ఞం అయిపోతుందా? లేదు. ఎప్పుడైతే మనస్ఫూర్తిగా మనం దాని మీద
ఒకళ్ళకి ఏదైనా ఇచ్చాము అంటే దాని నుంచి వచ్చేది మనకు వస్తే బాగుండని అనుకోం కదా. వాళ్ళకి ఇచ్చినప్పుడు అది వాళ్ళదే ఏదొచ్చినా. సో భగవంతుడికి అర్పించాము అంటే అది ఏదొచ్చినా భగవంతుడిదే. అయితే మనం తీసుకుంటాము ఏ విధంగా? ప్రసాద భావంతో తీసుకోవాలి. అంటే నష్టమైన లాభమైన, కష్టమైన సుఖమైన, ఎలా ఉన్నా సరే అది భగవత్ ప్రసాదం. అంటే దాని మీద మనం ప్రత్యేకంగా ఆసక్తిని వదులుకున్నాం. ఓన్లీ ఆసక్తి ఏమిటి? భగవత్ ప్రసాదం అనే ఆసక్తి. అంతేగాని అది లాభమా నష్టమా అనే ఆసక్తి కూడా కాదు. ఆ విధంగా మనం ఉండగలిగినప్పుడు కష్టాన్నైనా సుఖాన్నైనా భగవత్ ప్రసాదం అనుకుని సమబుద్ధితో స్వీకరించగలిగినప్పుడు ఫలాసక్తి లేకుండా వాటి మీద ఆసక్తి, కావాలి కావాలి, లాభం వస్తే బాగుండు, లాభం వస్తే బాగుండు అనే తపన వదులుకోగలిగినప్పుడు, ఏది వచ్చినా భగవత్ ప్రసాదం అనే సమచిత్తాన్ని తెచ్చుకోగలిగినప్పుడు అది ఫలాసక్తిని వదులుకోవడం. అప్పుడు అది యజ్ఞంతో సమానం. ఓకే, వెరీ గుడ్. తపస్సు అంటే జ్ఞానం అన్నారు. తపస్సు అంటే ఏమిటో ఇంకెవరైనా చెప్పారో చూద్దాము, లేకపోతే అప్పుడు చెప్తాను. సోమరత్నం మాతాజీ, మనస్సును ఆ కృష్ణ పరమాత్ముడికి అర్పించి కర్మ చేస్తూ ఉండడమే యజ్ఞం. ఓకే, కరెక్టే. కానీ దానిలో ఉన్న అర్పించాము అని మాటలతో అనుకోవడం కాదు అక్కడ ముఖ్యం. అది వెరీ ఇంపార్టెంట్ పాయింట్. భగవంతుడా నీకు అర్పించాను అనుకుని అబ్బా ఇందులో ఇంత లాభం వస్తే బాగుండు, అంత లాభం వస్తే బాగుండు అనుకుంటే అది అర్పించినట్లు కూడా అవ్వదు. కాబట్టి అర్పించడం అంటే ఏమిటి అంటే ఆ ఫలాసక్తిని వదులుకోవడం. ఆయనకి ఇచ్చేసాం, ఇది ఏదొచ్చినా ఆయనదే. మనం తీసుకున్నా ఆయన ప్రసాదంగానే తీసుకోవాలి. ప్రసాదంగా తీసుకోవాలి అంటే అది ఎలాంటిదైనా తీసుకోవాలి. నష్టమైనా కష్టమైనా, లాభమైనా సుఖమైనా దుఃఖమైనా, ఏదైనా సరే. సో అది ఆ ఫలాసక్తి లేకుండా భగవదర్పితం అనుకున్నాము అంటే దాని అర్థం ఏమిటంటే ఫలాసక్తి వదులుకోవడం. రాజేశ్వరి మాతాజీ, కోరికలను త్యజించడం సన్యాసం. సన్యాసం అనేది అది కరెక్టే. క్వశ్చన్ అది కాదు. క్వశ్చన్ యజ్ఞం అంటే డీపర్ మీనింగ్ ఏంటి, తపస్సు అంటే డీపర్ మీనింగ్ ఏంటి. తపస్సు అనేది ఒకే ఒకరు ప్రయత్నించారు చెప్పడానికి, అపర్ణ మాతాజీ. తపస్సు అంటే మనం అందాక రాలేదనుకుంటాను. సో ఇప్పుడు చెప్తాను. చెప్పేటప్పుడు వచ్చాం నిన్న 17th లోనే మనం తపస్సు అంటే ఏమిటో చూసాం. కాబట్టి తపస్సు అంటే ఏమిటి? ప్రవర్తన, మనం నడత, మన బిహేవియర్. అందుకే మనం 17వ అధ్యాయంలో శారీరక తపస్సు, మానసిక తపస్సు, వాక్ తపస్సు చూసాం. శారీరక తపస్సులో ఏం చూసాం? దేవద్విజ బ్రాహ్మణులందరినీ, ప్రాజ్ఞులు అంటే పెద్దవాళ్లను అందరినీ గౌరవించాలి, మరి పవిత్రంగా ఉండాలి, ఇవన్నీ చూసాం. మానసిక తపస్సు అంటే కల్మషరహితమైన నిర్మలమైన మనస్సుతో చెడు ఆలోచన లేకుండా మనస్సును ఉంచుకోవాలి. మా ఇంద్రియ ప్రలోభాలకు గురి కాకుండా మనస్సును కంట్రోల్డ్గా ఉంచుకోవాలి. అది మానసిక తపస్సు. ఇక వాక్ తపస్సు, సత్యం హితం ప్రియం అయితేనే మాటను వాక్కును వాడాలి. మన ఇష్టం వచ్చినట్లు మాట్లాడడం కాదు, అసలు మాట సత్యమైనా మనం చెప్పేది. రెండవది ఏంటి? అవతల వాళ్ళకి హితకరమైనదైనా, వాళ్ళకి బెనిఫిట్ కలిగించేదైనా, వాళ్ళకి ఉపయోగపడదు అనుకున్నప్పుడు అనవసరం చెప్పడం. 3, వాళ్ళకి ప్రియమైనదైనా, వాళ్ళకి ఇష్టం లేని విషయాలు చెప్పడంలో ఏమైనా అర్థం ఉందా? మిమ్మల్ని గురించి వాళ్ళు ఇలా అనుకుంటున్నారు, వాళ్ళు అలా అనుకుంటున్నారు, మీరు చేసిన ఫంక్షన్ ఏమీ బాగోలేదు అంటున్నారు, మీ ఫంక్షన్లో భోజనం బాగుండలేదు అంటున్నారు అని మనం వెళ్ళి చెప్తే అది వినడానికి వాళ్ళకి ఏమైనా సంతోషం కలిగించే విషయమేనా? సో ఇటువంటివి సత్యము, హితము, ప్రియము కాని మాటలు మాట్లాడకూడదు. అది వాక్ తపస్సు. రెండవది వేదవాంగ్మయాన్ని పఠించడం. అంటే వేదాలను, ఆ ప్రార్థనలను మనం చెప్పుకుంటూ ఉండడం, అది కూడా వాక్ తపస్సు అన్నమాట. సో అది ఓకే. సో ఇవన్నీ తపస్సులంటే ప్రవర్తనలు. సో శారీరక ప్రవర్తన ఎలా ఉండాలి? బాహ్యంగా మనస్సును ఏ రకంగా పెట్టి మానసిక ప్రవర్తన, వాక్ ప్రవర్తన, అది తపస్సు అన్నమాట. ఓకే. సో ఇప్పుడు భగవంతుడు యజ్ఞదాన తపస్సులను ఎప్పుడూ వదలకూడదు అని చెప్పి, అయితే ఎలా చేయాలి యజ్ఞదాన కర్మలు, తపస్సులు, ఇటువంటి పనులు? మమకారాసక్తి, ఫలాపేక్ష లేకుండా చేయాలి. అంతేకాకుండా వాటిని కర్తవ్యం అని భావించి చేయాలి. ఇది నా డ్యూటీ అనుకుని చేయాలి. అంతేగాని నేనేదో చాలా మంచివాడిని, గొప్పవాడిని, అందుకని దానం ఇస్తున్నాను అని అనుకుని గర్వంగా అహంకారంతో, అది కాదు. ఇది నా బాధ్యత, భగవంతుడు నాకు ఇచ్చిన దాంట్లో నేను అవతల వాడికి సహాయం చేయడం నా ధర్మం అనుకుని ఇవ్వాలన్నమాట. ఇది నా ఖచ్చితమైన అభిప్రాయం అని చెప్పి భగవంతుడు చెప్తున్నారు. తర్వాత
మరి క్లియర్గా మళ్ళీ త్యాగం అంటే తమో గుణంలో ఎలా ఉంటుంది, రజోగుణంలో ఎలా ఉంటుంది, సత్వగుణంలో ఎలా ఉంటుందో చెప్పారు. సో విద్యుక్త డ్యూటీస్ని, బాధ్యతల్ని, మన రెస్పాన్సిబిలిటీస్ని ఎప్పుడూ వదులుకోకూడదు అని భగవంతుడు చెప్తున్నారు. ఒకవేళ అవివేకంతో వదులుకున్నామంటే మన బాధ్యతల్ని, అది తమో గుణ త్యాగం. ఇక్కడ ఎగ్జాంపుల్గా ఈ అమ్మాయి పని చేయాల్సిన డ్యూటీ ఉన్నప్పుడు పని మానేసి నిద్రపోతుంది, అందుకని తమో గుణ త్యాగం. ఇక్కడ రజోగుణ త్యాగం, ఆ శరీరాన్ని ఏం కష్టపెడతాంలే, ఈరోజు ఆఫీస్కి వెళ్తే బోల్డ్ పని ఉంది, మనం లీవ్ పెడితే ఆ పని తెప్పించుకోవచ్చు అని ఏదైనా సెలవు, ఒంట్లో బాగుండలేదని కొంతమంది సెలవు పెడుతూ ఉంటారు పని ఉన్న రోజు. అటువంటిది రజోగుణ త్యాగం అనమాట. శరీరాన్ని కష్టపెట్టడం ఇష్టం లేక పని మానుకోవడం. అది ఇక్కడ ఇతన్ని ఎగ్జాంపుల్గా చూశారు. అంటే పని చేయడానికి కూర్చుని పని చేయకుండా ఏటో ఆలోచిస్తూ కూర్చున్నాడు. ఇప్పుడు బుర్ర పెట్టి పని ఎవరు చేస్తారులే అని హాయిగా అతను ఊరికి కూర్చుని కాలక్షేపం చేస్తున్నాడు. రజోగుణ త్యాగం. ఇంకా సత్వగుణ త్యాగం మరి తన విద్యుక్త కర్మలను కర్తవ్యంగా నా డ్యూటీ అనుకుని చేస్తూ అన్ని ఫలాసక్తిని మొత్తం వదులుకుని అటాచ్మెంట్ని ఇది నా బాధ్యత అనుకుని చేసే వాళ్ళది సత్వగుణ త్యాగము. సో అందుకని ఇక్కడ ఈ అమ్మాయి మరి పాపం ఏదో వాళ్ళు వీళ్ళు పూడతారని కాదు, ముందు డ్యూటీ ఉంది, పని పూర్తి చేయాలనుకుని సిన్సియర్గా పని చేస్తోంది. కాబట్టి ఇది నా బాధ్యత అనుకుంది. చేస్తే వీళ్ళు ఏం చేస్తారు, వాళ్ళు ఏం చేస్తారు, నేను ఎందుకు చేయటం, వాళ్ళు చేయటం లేదని అది ఏమీ ఆలోచించకుండా తన బాధ్యతను నిర్వర్తిస్తోంది. సో సత్వగుణ త్యాగం. అందుకని ఈ రోజుల్లో కూడా మరి తపస్సులాగా ఇతను చేస్తున్నాడు, నిజమైన తపస్సా కాదు, అది అంతరార్థం. తన డ్యూటీని తను నిర్వహిస్తున్నాడు, ఆఫీస్లో ఉండి కంప్యూటర్తో పనిచేస్తున్నాడు, మరి కరెస్పాండెన్స్ చూసుకుంటున్నాడు, అన్నీ చూసుకుంటున్నాడు, అన్ని ఆధునిక పరికరాలు వాడుకుంటున్నాడు. మరి కానీ అంత తపస్సు స్వభావంతో చేస్తున్నాడు అనమాట. అది ఎందుకు, మనస్ఫూర్తిగా తన బాధ్యతను తను నిర్వహిస్తున్నప్పుడు అది తపస్సు కిందే లెక్క అని అక్కడ చూపిస్తున్నారనమాట. సో తపస్సు అంటే ప్రవర్తన, బిహేవియర్, నడత. తరువాత మనం ఇక ఏం చూసాము అంటే ఇలా త్యాగం గురించి చూసి ముందు, ఆ తర్వాత కార్యస్థానం చూసాం కదా. ఒక పని చేయాలంటే శరీరం ఉండాలి, లోపల చేయించే ఆత్మ ఉండాలి, ఇంద్రియాలు ఉండాలి, మరి కళ్ళు ముక్కు ఇవన్నీ ఉండాలి. కింద పుస్తకం చిన్న పని తీసి టేబుల్ మీద పెట్టాలి, మరి కళ్ళు ముందు చూడాలి, చేతులు ఉండాలి, ముందు అసలు మనం ఉండాలి, మన దేహం ఉండాలి, దేహంలో ఆత్మ ఉండాలి, ఆ తర్వాత ఇంద్రియాలు కళ్ళు ముక్కు ఇవన్నీ ఉండాలి చూడడానికి. ఇవన్నీ ఉన్నా కళ్ళు ఉన్నాయి, చేతులు ఉన్నాయి, ప్రయత్నం లేకపోతే అది ఎలా వస్తుంది, దాని వైపు చూస్తూ కూర్చుంటే అది రాదు కదా, టేబుల్ మీదకి వంగి తీసి మనం పెట్టాలి. కాబట్టి వివిధ ప్రయత్నం ఉండాలి, చివరికి భగవంతుడు ఉండాలి. అన్నిటికీ భగవంతుడు లేనిదే ఏ పని జరగదు. మన బాడీ పని చేయాలన్నా, మన ఆత్మ మన బాడీలో ఉండాలన్నా అన్నీ భగవంతుడి కృపే. కాబట్టి ఆయన లేనిదే అసలు ఏది జరగదు. కాబట్టి 5 కార్యం చేయడానికి, పని చేయడానికి 5 కారణాలు. సో దేహంతో కానీ, మనస్సుతో కానీ, వాక్కుతో కానీ మనం చేసే న్యాయమైన పని అయినా అన్యాయమైన పని అయినా అన్నిటికీ కూడా ఈ 5 కారణాలు అని చెప్తున్నారు. సో ఇక్కడ దేహంతో కానీ, మనస్సుతో కానీ, వాక్కుతో కానీ, సో మనం పని చేసాము అంటే మనం దేహంతోనే చేయక్కర్లా. ఇప్పుడు అంటే ఎగ్జాంపుల్ ఏం చెప్పుకోవచ్చు, ఒకరికి మంచి చేయాలి అంటే మనం మనస్సులోనే వాళ్లకు మంచి కావాలి అని ఆశించవచ్చు, అది కూడా కర్మే, సత్కర్మే. వాక్కుతో మనిషిని దీవించవచ్చు, మీకు భగవంతుడు అంత శుభం చేయగా కానీ మనస్ఫూర్తిగా మనం అన్నాము అంటే అది కూడా కర్మ కిందేలే. అలాగే మనం చెడు భావాలు పెట్టుకుని వాళ్ళు మనల్ని ఇలా అన్నారు అన్న, వాళ్ళకి ఇలా జరిగితే బాగుండు, వాళ్ళ ఫంక్షన్ బాగా జరగకుండా ఉంటే బాగుండు అని అనుకున్నాము అంటే, మనం వెళ్ళి వాళ్ళ ఫంక్షన్ స్వయంగా చెడగొట్టకపోయినా మనం మనసులో ఆ భావాన్ని అనుకున్నామంటే అది కర్మతో సమానం, చెడ్డ పని చేసినట్లే లెక్క. అలాగే చెడు మాట మాట్లాడినా చెడ్డ పని చేసినట్టు, అది కర్మతోనే సమానం అంటున్నారు. అది ఇంపార్టెంట్ పాయింట్. మనం అనుకున్నాం కానీ వాళ్ళకి ఏమైనా వెళ్ళి స్వయంగా చెడు ఏమీ చేయలేదుగా, మనం ఏదో మనసులో అనుకున్నాం, కోపం వచ్చి అనుకుంటాం, కానీ ఆ చెడు తలంపు కానీ చెడు మాట కానీ అది కూడా కర్మతోనే సమానం, పని చేసినట్లే, చెడు పని చేసినట్లే అని చెప్పి ఇక్కడ అర్థం అనమాట.
సో దానికి కూడా ఈ 5 అంశాలే కారణం. మనసుతో చేసిన, శరీరంతో చేసిన, మాటతో చేసిన ఏ పనైనా వాక్కుతో ఈ 5 ఏది మరి కర్మ, కర్త ఇవన్నీ ఉండాలి, ఇంద్రియాలు, ప్రయత్నాలు అని చెప్తున్నారు. ఈ 5 అంశాలు మనం గుర్తించకుండా నేనే చేసేస్తున్నాను ఇవన్నీ అనుకుంటూ ఉంటాం. అసలు ఇవన్నీ లేనిదే మనం చేయలేము. ఇవన్నీ ఇచ్చిన భగవంతుడు ఇవన్నీ పనిచేసేటట్లు మనకు ఒక శరీరాన్ని, ఒక ఆత్మని, ఒక ఇంద్రియాలను, మరి మనకి ఈ ప్రయత్నం చేసే శక్తిని, ఆలోచన శక్తిని ఇచ్చిన భగవంతుడు ఇవన్నీ లేనిదే మనం చేయలేమని మనం అనుకోం కదా. అబ్బా నేను ఎంత బాగా చేశాను అనుకుంటాం ఏ పని చేసినా. సో తననే కరెక్ట్గా భావించేవాడు నిజంగా బుద్ధిహీనుడు. ఇలాంటి మూఢుడు విషయాలను యథార్థ దృష్టితో చూడలేరు. ఆ తర్వాత ఏమంటున్నారు, ఇక అహంకారంతో ఎవరైతే ఇలా ప్రభావితులు కారో, మూఢులైతే ఇలా అహంకారంతో అనుకుంటారు. కానీ ఎవరైతే అహంకారంతో ప్రభావితులు కారో, ఈ అటాచ్మెంట్ లేకుండా ఉండగలిగి, అహంకారం లేకుండా ఉండగలిగిన వాడు నిజంగా ఎవరినైనా సంహరించినా కూడా వాడు సంహరించని వాడే అవుతాడు. అతడు ఎప్పుడు కర్మలతో బద్ధుడు కాడు. ఓహో, అయితే నాకు అహంకారం లేకుండా నేను అటాచ్మెంట్ లేకుండా వెళ్ళి ఎవరినైనా చంపేస్తే నాకు ఏ కర్మ అంటుకోదా అని మనకి డౌట్ రావచ్చు. మనం ఎవరినైనా ఎందుకు చంపుతాము? అహంకారం లేని వాళ్ళు, అటాచ్మెంట్ లేని వాళ్ళకి అసలు చంపాలనే ఆలోచన లేదు కాబట్టి వాళ్ళు అహంకార రహితులు, వాళ్ళు అటాచ్మెంట్ రహితులు లేని వాళ్ళు కదా. చంపాలి అని ఎప్పుడు అనుకుంటారు? కక్ష, రాగము, ద్వేషం ఉన్నప్పుడే కదా. సో వీళ్ళు ఇలాంటి వాళ్ళు చంపారు అంటే ఎప్పుడు చంపుతారు? వాళ్ళ డ్యూటీ అయితే చంపుతారు. చంపటం డ్యూటీ ఏమిటబ్బా అంటే ఎవరికి డ్యూటీ చంపడం? సోల్జర్కి, సైనికుడికి. మరి మన సోల్జర్స్ ఉన్నారు, వాళ్ళ జాబ్ ఏమిటి? దేశాన్ని రక్షించడం, ప్రజల్ని రక్షించడం. వాళ్ళు ఎవరైనా మరి దేశం మీదకి దండయాత్రకు వచ్చి మన దేశానికి హాని కలిగించినప్పుడు వీళ్ళు వెళ్ళి ఎదుర్కొని దేశాన్ని సంరక్షించాలి. అది వాళ్ళ బాధ్యత, రాజ్యాన్ని సంరక్షించడం. సో అప్పుడు వాళ్ళు పోరాడాలి, ఆ పోరాటంలో అవసరమైతే చంపాలి, అది వాళ్ళ బాధ్యత. వాళ్ళేమి వాళ్ళ స్వంత కక్షతో వాళ్ళు ఎవరిని చంపడంలా, వాళ్ళకి వీళ్ళ మీద కోపం వచ్చి చంపడంలా. సో అలాంటి స్థితిలో నా బాధ్యతగా నిర్వర్తిస్తూ ఎవరైతే ఆ అహంకారం లేకుండా ఇది నా డ్యూటీ, అలా కూడా వాళ్ళు చక్కగా ఆ భావంతో డ్యూటీని చేస్తున్నాను, ఇతని మీద కాదు నా కక్ష, నా బాధ్యతని నిర్వహిస్తున్నాను అనుకుంటూ వాళ్ళు చంపినప్పుడు వాళ్ళకి ఏ పాపము అంటదు. అంటే అర్జునుడు భయపడ్డాడు కదా, పాపం వస్తుంది చంపితే. దానికి ఆన్సర్గా ఇది చెప్తున్నారు. ఇది నువ్వు అహంకారం లేకుండా, నువ్వు అటాచ్మెంట్ లేకుండా, అంటే నా వాళ్ళని ఎలా చంపను అనే అటాచ్మెంట్ దుర్యోధనుడు ఇంకా బయట వాళ్ళ మీద అయితే కొంచెం కోపం ఉంది కాబట్టి చంపొచ్చు, ద్రోణుణ్ణి మరి భీష్ముణ్ణి ఎలా చంపుతాను, వాళ్ళు నాకు ఎంతో పూజ్యులు అంటున్నాడు కదా. సో కొంతమంది మీద ఏమో రాగంతో భయపడుతున్నాడు, కొంతమంది మీద ద్వేషం ఉన్న పాపం అని భయపడుతున్నాడు. ఈ అటాచ్మెంట్స్ ఏవి లేకుండా ఇది నా బాధ్యత, ఒక రాజుగా, ఒక సైనికుడిగా నేను రాజ్య సంరక్షణ చేయడానికి నా బాధ్యతను నేను నిర్వహిస్తున్నాను, ఇంకా ఎవరు ఏమిటి అని కాదు, చేయవలసిన పని చేయడం అక్కడ ముఖ్యం అనే భావంతో, అహంకారం లేకుండా, అటాచ్మెంట్ లేకుండా నీ డ్యూటీ నువ్వు చెయ్యి. అలాంటప్పుడు నీకు ఏ కర్మలకి నువ్వు బద్ధుడవు కావు, నీకు ఏ పాపం నువ్వు చంపినా చంపనట్లే ఉంటుంది. అంటే నీకు ఏ పాపం, బంధాలు ఏవి కూడా నీకు అంటవు అని చెప్తున్నారు. ఆ తర్వాత జ్ఞానం జ్ఞేయం పరిజ్ఞాత త్రివిధ కర్మ చోదన కరణం కర్మ కర్తేతి త్రివిధ కర్మ సంగ్రహ. సో జ్ఞానము, జ్ఞేయము, జ్ఞాత అని ఒక 3 అంశాలు ఈ కర్మ చేయడానికి కారణాలు, అవసరమైన విషయాలు 5 ఉన్నాయని ఇప్పుడు చూసాం. అయితే ఈ కర్మ చేయాలి అంటే ఈ జ్ఞానం ఉండాలి, జ్ఞేయం అనేది ఉండాలి, జ్ఞాత ఒకడు ఉండాలి, అంటే తెలిసినవాడు, జ్ఞానం తెలిసినవాడు. ఈ 3 అంశాలు కర్మ చేయడానికి ఉపయోగపడే అంశాలు, ప్రేరణలు. అంటే అవి ఉండాలి. పని ఎలా చేయాలో చేసే జ్ఞానం ఉండాలి, జ్ఞేయం ఒక లక్ష్యం ఉండాలి, తర్వాత ఒక జ్ఞాత తెలిసిన వ్యక్తి ఒకళ్ళు ఉండాలి. తర్వాత ఇక అవి ఉపయోగపడే విషయాలు, పని చేయడానికి అవసరమైన విషయాలు. ఇక ఇంద్రియాలు, పని, కర్త ఇవన్నీ కూడా మరి కర్మ యొక్క అంశాలు. ఇది ఇందాకే చూసాం కదా. మరి కర్త ఉండాలి, శరీరం ఉండాలి, ఇంద్రియాలు ఉండాలి, పని ఉండాలి, ప్రయత్నం ఉండాలి అని చూసాం.
సో అందుకని ఇంద్రియాలు, పని, కర్త, ఈ మూడు కూడా మరి కర్మ యొక్క పార్ట్స్. ఒకటేమో పని ఉండాలి, పని చేసేవాడు కర్త ఒకడు ఉండాలి. ఆ కర్తకి ఇంద్రియాలు ఉండాలి, మరి పని చేయాలంటే చేతులు, కళ్ళు, ముక్కు ఇవన్నీ ఉండాలి. సో ఇవన్నీ మూడు అంశాలు ఒక పనికి, కర్మకు. జ్ఞానం కర్మ చ కర్తా చ త్రిధైవా గుణభేదతః ప్రోచ్యతే గుణ సంఖ్యానే యథావచ్చుణుతాన్యపి. ఇక్కడే కొంచెం శ్రద్ధగా వినండి. ఈరోజు మేబీ కొంత టుమారో కొంచెం జాగ్రత్తగా, ఎందుకంటే చాలా థియరీ ఉంటుంది అనమాట. జ్ఞానం, జ్ఞేయం, పనిని ఇలా విశదీకరించి ఎనలైజ్ చేసి ఈ విషయాలన్నీ కూడా భగవంతుడు ఎక్స్ప్లెయిన్ చేయడం జరిగింది. ఒక పని అని మనం చాలా తేలిగ్గా అనుకుంటాం. ఆ పనికి ఏం కావాలి, పని అంటే అసలు ఏమిటి, కర్త, మరి శరీరం, ఇవన్నీ 5 అంశాలు. ఇవి చెయ్యాలి అంటే జ్ఞానం ఉండాలి కదా. ఏ పని చేయాలన్నా పని ఎలా చేయాలో తెలిసే విచక్షణ ఉండాలి కదా. అదే జ్ఞానం. తెలిసిన వాడు ఒకడు ఉండాలి కదా. ఎలా ఆ జ్ఞానం ఉన్నవాడు ఆ పని ఎలా చేయాలో తెలిసినవాడు జ్ఞాత. సో ఇలా వివరంగా పనిని అనలైజ్ చేసి కర్మ గురించి చెప్పారు. సో ప్రకృతి గుణాలను అనుసరించి జ్ఞానము, కర్మ, కర్త అనేవి 3 రకాలుగా ఉంటాయి. సో మరి పని చేయడానికి ఇవి అవసరం. జ్ఞానం అవసరం, కర్మ ఉండాలి, అక్కడ చేసే పని ఒకటి ఉండాలి, కర్త చేసేవాడు ఒకటి ఉండాలి. ఈ 3 కూడా మళ్ళీ త్రిగుణాల ప్రకారం 3 రకాలుగా ఉంటాయన్నమాట. సో అవి చెప్తాను ఇప్పుడు విను. జ్ఞానం 3 రకాలు, కర్మ 3 రకాలు, కర్త 3 రకాలు అకార్డింగ్ టు గుణాలు. సో ఏమిటో చూద్దాం. సర్వభూతేషు ఏనైకం భావమవ్యయమీక్షతే, సర్వభూతేషు ఏవైకం భావమవ్యయమీక్షతే, అవిభక్తం విభక్తేషు తజ్ఞానం విద్ధి సాత్వికం. సో జీవులందరూ ఎన్నో రకాలుగా మనకి రూపాలు ఉన్నాయి. అన్ని కోట్ల మంది జనాలు ఉన్నారు. అందరూ ఒకేలాగా ఉంటారు, ప్రతి ఒక్కళ్ళు డిఫరెంట్గానే ఉంటారు. ఎక్కడో ఒకరు కొంచెం దగ్గరగా ఉంటే అబ్బా ఈ ట్విన్స్ ఇద్దరు ఒకేలాగా ఉన్నారే అని ఎంతో ఆశ్చర్యంగా చూస్తాం మనం. అలా ఆ ట్విన్స్లో కూడా కొంత డిఫరెన్స్ ఉంటుంది. ఎంత ఐడెంటికల్ ట్విన్స్ అయినా ఏదో డిఫరెన్స్ ఉంటుంది. అది కూడా ఎంతో అరుదు. మామూలుగా ఇన్ని కోట్ల మంది జనం ఉన్నప్పుడు అందరికీ సెపరేట్ డిఫరెంట్ రూపమే ఉంటుంది కదా. అందరూ ఒకేలాగా ఎవ్వరూ ఉండరు సాధారణంగా. సో జీవుల అసంఖ్యాక రూపంలో విభజించబడ్డా కూడా మరి వాళ్ళందరూ సెపరేట్గా ఉన్నట్లు కనిపించినా వాళ్ళ వందు అవిభక్తమై ఉన్న ఏకమైన ఆధ్యాత్మిక స్వభావం. అంటే అందరూ వేరువేరుగా కనిపిస్తున్నా కూడా అందరిలో కామన్ గా ఉన్న ఒక విషయం ఏమిటి, అందరిలో భగవంతుడు అంశైన ఆత్మ ఉన్నది. వీళ్ళందరూ డిఫరెంట్ గా కనిపించవచ్చు మన కళ్ళకు, కానీ వీళ్ళందరిలో ఉన్నది ఒకటే ఆత్మ అని ఏ జ్ఞానంతో మనం చూడగలుగుతామో ఆ విషయాన్ని మనం ఎక్స్పీరియన్స్ తో యాక్సెప్ట్ చేయగలుగుతాము. అది సత్వగుణ జ్ఞానము. అంటే మనుషులందరూ వేరు అనే భావం లేకుండా అందరూ వేరుగా ఇంతమంది కనిపించిన అందరూ ఒకటే, ఎందుకంటే అందరిలోనూ ఒకే రకమైన భగవదాత్మ ఉన్నది అని అనే జ్ఞానం ఎవరికి ఉంటుందో అది సత్వగుణ జ్ఞానము అంటున్నారు. ఒక నిమిషం. ఓకే. సో ఇలా జీవులందరూ రకరకాలుగా ఉన్న అందరిలో ఉన్నది ఒకటే ఆత్మ అనే జ్ఞానంతో ఎవరైతే అందరినీ చూస్తారో వీళ్ళు వేరు, వీళ్ళు వేరు, వీళ్ళు పలానా అనుకోకుండా అందరూ
ఎవరు ఏ పేరుతో ఉన్నా ఏ రూపంతో ఉన్నా అందరిలో ఉన్నది ఆ భగవంతుడి యొక్క అంశే అని ఎవరైతే అందరినీ అంటే దాని అర్థం ఏమిటి? సమభావంతో అందరినీ చూడగలగటం, వాళ్ళు సత్వగుణ జ్ఞానం కలవాళ్ళు అని చెప్పి చెప్తున్నారు. పృథక్త్వేన తు యజ్ఞానం నానా భావాన్ పృథగ్విధాన్ వేత్తి సర్వేషు భూతేషు తజ్ఞానం విద్ధి రాజసం. సో ఏ జ్ఞానం ద్వారా మనం ఇలా అన్ని శరీరాల్లో రకరకాల జీవులు ఉన్నాడు అని మనం అనుకుంటాము, అంటే ఇంతకు ముందు శ్లోకంలోనేమో వీళ్ళందరూ రకరకాలుగా కనపడుతున్నా అది కాదు మనం చూడవలసింది, అందరిలో ఉన్నది ఒకటే భగవంతుడు అంశ అనే భావం సమభావంతో ఉంటే అది సాత్విక జ్ఞానం. అలా కాకుండా ఇక్కడేమంటున్నారంటే వీళ్ళందరూ అందరిలో ఉన్న భగవదంశ చూడకుండా వీళ్ళందరూ డిఫరెంట్, వీళ్ళు పలానా వీళ్ళు పలానా వీళ్ళు పలానా అంటూ మనం ఆ భావంతో చూస్తే, అంటే బయట శారీరక రూపంతోనే వాళ్ళని చూస్తే లోపల ఉన్న వాళ్ళ ఆత్మ గురించి ఆలోచించకుండా, లోపల ఉన్న భగవతత్వం గురించి ఆలోచించకుండా వీళ్ళంతా బయట రూపాలతో వీళ్ళు పలానా వీళ్ళు పలానా అంటే ఆత్మతత్వాన్ని మర్చిపోయాం, బయట ఉన్న బాహ్యతత్వంలోనే ఉన్నాం. అంటే మరి ఆ జ్ఞానం ఏమిటి? రజోగుణ జ్ఞానము అని చెప్పి చెప్తున్నారు. అలాగే యత్తు కృత్స్నవదేకస్మిన్ కార్యే సక్తమహైతుకం అతత్వార్థవదల్పం చ తత్తామసముదాహృతం. సో ఏ జ్ఞానంతో మనం ఒకానొక కార్యంలో కారణం కూడా తెలుసుకోకుండా, అసలు ఒక పని చేస్తున్నప్పుడు ఈ పని ఎందుకు చేస్తున్నాము, ఎలా చేయాలి అనేది కూడా మనం కనుక్కోకుండా మరి మనకు తెలిసిందే సమస్తం అనుకోవడం, సర్వస్వం అనే భావంతో భావనలో ఉంటూ ఇంకా అసలు పని ఏమిటి, దాని ఉద్దేశం ఏమిటి, అది ఏ రకంగా నిజంగా సత్యంగా చేయాలి అంటే ఏ విధంగా చేయాలి అనేది తెలుసుకోవాలనే ఆసక్తి కూడా లేకుండా, ఇది నాకు తెలిసిన విషయం ఈ రకంగా నేను చేసేస్తాను అని ఆ భావంతో ఉన్నవాడు తమో గుణ సంబంధమైన జ్ఞానము అని చెప్పి అంటున్నారు అనమాట. ఏ జ్ఞానంతో ఒక మనిషి అల్పమైన కార్యంలో, అంటే అది కూడా చెడు పని, చెయ్యకూడని పనిలో, అది అసలు చెయ్యి అయ్యో ఇది చెయ్యకూడదు అనుకుంటా, ఇది మంచి పని కాదు, మనం చేయొచ్చా, ఇది తప్పు కదా అనే ఆలోచన లేకుండా అల్పకార్యంలో మనం నిమగ్నమై అల్పకార్యం పట్లే ఆసక్తి, అంటే తప్పు పని మీదే ఇంట్రెస్ట్ ఉందన్నమాట. ఆ తప్పు పని, ఫర్ ఎగ్జాంపుల్ చిన్న ఎగ్జాంపుల్, మరి స్మోకింగ్ చేయకూడదు, డ్రింకింగ్ చేయకూడదు అని తప్పు అని మామూలుగా మనం అనుకుంటూ ఉంటాం. ఈ ఆసక్తి ఉన్నప్పుడు ఏమవుతుంది, అది తప్ప ఒప్ప అనేది కూడా ఇంకా ఆలోచించరు, దాని మీదే ఆలోచన. ఇక సత్యావగాహన లేదు, అంటే అది కరెక్ట్ కాదు అనే సత్యాన్ని కూడా వాళ్ళు అర్థం చేసుకోవాలనే ప్రయత్నాన్ని కూడా వాళ్ళు చేయడంలా, వాళ్ళకి అలాంటి తప్పు పని మీదే ఆసక్తి ఉండి వాళ్ళు చేస్తున్నారు. సో అది తమో గుణ జ్ఞానము అని చెప్పి చెప్తున్నారు. అంటే తప్పు పనుల పట్లే ఆసక్తి ఉండి అది తప్పు అని తెలుసుకోవాలనే ఇంట్రెస్ట్ కూడా లేకుండా పనులు చేసినప్పుడు ఆ తప్పు పనులు, అది తమో గుణ జ్ఞానం. సో ఇక్కడ జ్ఞానం అనేది ఏమిటో 3 రకాలుగా చూసాం. సత్వగుణ జ్ఞానం అందరిలో సమత్వాన్ని చూడగలగటం, రజోగుణ జ్ఞానం ఆ లోపల తత్వాన్ని చూడకుండా బాహ్య తత్వంతో వీళ్ళు వేరు అందరినీ వేరు భావంతో చూడడం రజోగుణం అయితే, తమో గుణం అసలు తప్పు పనుల్లోకి దిగే జ్ఞానం తమో గుణ జ్ఞానం. ఏ జ్ఞానం ద్వారా మరి ఇలా తప్పు పనులు చేస్తారో అది తమో గుణ జ్ఞానం. నియతం సంజ్ఞరహితం అరాగద్వేషతకృతం అఫల ప్రేప్సునా కర్మ యత్తత్ సాత్వికముచ్యతే. అలాగే మనకి నియమించబడ్డ పనులను అటాచ్మెంట్ లేకుండా, సంగరహితం అంటే అటాచ్మెంట్ లేకుండా, రాగద్వేషత అలాగే రాగద్వేషాలు లేకుండా, మరి మనం ఫలాపేక్ష లేకుండా చేసే కర్మ సత్వగుణంలో చేసే కర్మ. ఇప్పుడు కర్మ గురించి చెప్తున్నారు. ఇప్పటి వరకు జ్ఞానం ఎలా ఉంటుంది సత్వరజస్తమో గుణాల్లో చూసాం. ఇప్పుడు కర్మ ఎలా ఉంటుంది? సో సాత్విక కర్మ మంచి పని, సత్వగుణంలో చేసే కర్మ ఎలా ఉంటుందట? మన డ్యూటీ ఏమిటో అది అటాచ్మెంట్ లేకుండా, రాగద్వేషాలు లేకుండా, ఫలాపేక్ష లేకుండా చేసిన కర్మ ఏదైనా సత్వగుణ కర్మ. యత్తు కామేప్సునా కర్మ సాహంకారేణ వా పునః
క్రియతే బహుళాయాసం తద్రాజసం ఉదాహృతం. రజోగుణ కర్మ ఎలా ఉంటుంది, మనం ఇది కొన్ని చూసాం ఇంతకు ముందు, కొద్దిగా ఐడియా ఉంది మనకి. ఏది, కోరికలు తీర్చుకోవాలి, కామేప్సున మన కోరిక తీర్చుకోవడానికి చేసే కర్మలు. సా అహంకారేణ, అహంకారంతో కూడుకుని, అంటే నేనే గొప్ప ఈ పనులన్నీ చేస్తున్నాను అనే అహంకారంతో. వాపునః అంటే తిరిగి ఏదైనా మరి చేసేటటువంటి పనులు, అహంకారంతో కోరిక తీర్చుకోవడానికి చేసే పనులు. క్రియతే బహుళాయాసం అంటే అతి ప్రయాసతో చేస్తాం కొన్ని పనులు. కొన్ని కోరికలు అంత ఈజీగా తీర్చుకోవడం, వాటిని తీర్చుకోవడానికి నానా అవస్థలు పడి తీర్చుకుంటాం. అందుకనే బహుళాయాసం అంటున్నారు. అంటే అంత బానిసలు అయిపోయాం అనమాట ఆ కోరికకు. ఆ కోరిక తీర్చుకోవడానికి ఎంతో ప్రయాసపడి కష్టపడి తీర్చుకుంటాం. సో ఆ బహుళాయాసంతో ఇలా కోరికలు తీర్చుకుంటూ ఆ ఫలాపేక్షతో అహంకారంతో చేసే పనులు మరి రాజసిక కర్మలు అని చెప్తున్నారు. ఇక తామసిక కర్మ ఎలా ఉంటుంది, అనుబంధం క్షయం హింసాం అనపేక్ష్య చ పౌరుషం మోహాదారభ్యతే కర్మ తామసముచ్యతే. ఇక శాస్త్ర నిర్దేశాలను పక్కన పెట్టేసి, వదిలిపెట్టేసి, పట్టించుకోకుండా, మరి భవిష్యత్తులో ఇది తప్పు చేస్తే మనకి కర్మబంధాలు వస్తాయి అనే భయం లేకుండా, మరి పరహింస, పర దుఃఖాన్ని కూడా లెక్క చేయకుండా, ఎదుటి వాళ్ళని హింసిస్తున్నామని కానీ, ఎదుటి వాళ్ళకి దుఃఖాన్ని కలిగిస్తున్నామని కానీ పట్టించుకోకుండా, అంటే హింసించడం, శారీరకంగా హింసించినా సరే మానసికంగా కూడా వాళ్ళని హింసించవచ్చు మాటలతో, అలా వాళ్ళకి దుఃఖాన్ని కలిగించవచ్చు. సో ఇలా ఏదైనా సరే పరహింస, పర దుఃఖాన్ని పట్టించుకోకుండా, లెక్క చేయకుండా, ఇలా ఒక మోహంలో ఉంటూ, అంటే అలాంటి లెక్క చేయకుండా ఉండడం కూడా అజ్ఞానం అనమాట. అటువంటి అజ్ఞానంలో ఉంటూ చేసే కర్మ తమో గుణానికి సంబంధించిన కర్మ. సో శాస్త్ర నిర్దేశాలను పక్కన పెట్టేసి చెడు పనులు అనమాట, శాస్త్రాలు వద్దని చెప్పిన పనులు, భవిష్యత్తులో అవి మనకి ఎటువంటి బంధాలు కలిగిస్తాయనే ఆలోచన లేకుండా పరులను హింసిస్తూ, పరులకు దుఃఖాన్ని కలిగిస్తూ చేసే పనులను మరి తమో గుణం కర్మలు అని అంటారు. సో కర్మలు ఎలా ఉంటాయి, సత్వగుణంలో, రజోగుణంలో, తమో గుణంలో. జ్ఞానం ఎలా ఉంటుందో, కర్మ ఎలా ఉంటుందో చూసాం. ముక్త సంజ్ఞోనహం నాది ధృత్యుత్సాహ సమన్విత నిర్వికార కర్త సాత్విక ఉచ్యతే. ఇప్పుడు కర్త ఎలా ఉంటాడు, జ్ఞానం ఎలా ఉంటుందో చూసాము, కర్మ ఎలా ఉంటుందో చూసాము 3 గుణాల్లో. ఇప్పుడు 3 గుణాల్లో కర్త అంటే చేసేవాడు ఎలా ఉంటాడు, సాత్విక కర్త ఎలా ఉంటాడు, రజోగుణంలో చేసే కర్త ఎలా ఉంటాడు, తామసిక కర్త ఎలా ఉంటాడు. సో సాత్విక కర్త ఎలా ఉంటాడట, త్రిగుణ సంగత్వ రహితంగా, అంటే 3 గుణాలుకి అతీతంగా, అహంకారం లేకుండా, నిశ్చయంగా, ఉత్సాహంతో తన పనులను, జయాపజయాల పట్ల నిర్వికారత, విజయం వస్తుందా, అపజయం వస్తుందా, మనకి పని మొదలు పెట్టకముందే ఇదే ఆలోచన. అతను అటువంటివి ఏవి ఆలోచించకుండా పని శ్రద్ధగా చేయడం మీదే మనసును లగ్నం చేసి, అహంకారం లేకుండా మరి నిశ్చయంతో, ఎంతో ఉత్సాహంతో ఈ పనిని బాగా చేయాలి అనేటటువంటి ఉత్సాహంతోనే, అంతేగాని పని నుండి ఏమొస్తుంది అనే విషయం గురించి కాకుండా పని సక్రమంగా చేయాలనే నిశ్చయంతో, ఉత్సాహంతో, అహంకారం లేకుండా, జయాపజయాల పట్ల నిర్వికారుడుగై తన ధర్మాన్ని నిర్వర్తించేవాడు సాత్విక కర్త. ఇవి కూడా మనం ఇంతకు ముందు చూసిన విషయాలను బట్టి మనకి ఇది అర్థం అవడం ఈజీయే కదా. రాగి కర్మ ఫల, ఇప్పుడు రజోగుణ కర్త ఎలా ఉంటాడు, రాగి కర్మ ఫల ప్రేప్సుర్లుబ్ధో హింసాత్మకో శుచి హర్షశోకాన్విత కర్త రాజస పరికీర్తిత. సో కర్మఫలాలను అనుభవించాలి అనే ఉద్దేశంతో, ఆ కర్మఫలాల పట్లే ఆసక్తుడై, కర్మఫల ప్రేప్సు, కర్మఫలం కోసమే, లబ్ధో ఆ లాభం కోసమే, హింసాత్మకో శుచి, సో అంటే మరి లోభత్వంతో, దురాశతో, ఇంకా ఇంకా కావాలనే ఉద్దేశం ఉన్నవాళ్ళు, అసూయాపరులు, శుచి లేని వాళ్ళంటే శుచి, అశుచి అంటే శుభ్రం లేని వాళ్ళంటే శారీరక శుభ్రత కంటే ఇక్కడ మానసిక శుభ్రత లేనివాడు, అంటే చెడు భావాలతో, అంటే దురాశ, అసూయ, ఇవన్నీ మరి చెడు భావాలే కదా. ఇలా మానసిక
పరిశుభ్రత, కల్మషరహితంగా లేకుండా ఫుల్ ఆఫ్ కల్మషంతో, అసూయతో, లోభత్వంతో, సుఖదుఖాలు, హర్షాశోకాన్విత, హర్షం వచ్చిన ఆనందానికి శోకానికి ఎఫెక్ట్ అయిపోయేవాడు విపరీతంగా. ఆనందం వస్తే ఎగిరిపోతాడు, శోకం వస్తే కృంగిపోతాడు. సో ఇలా సుఖదుఖాలకి చెలించేవాడు విపరీతంగా. ఇటువంటి కర్త రజోగుణ కర్త. ఇటువంటి కర్త రాజస పరికీర్తిత, అంటే రజోగుణ కర్త అని అనబడతాడు అని చెప్తున్నారు. ఎవరు? కర్మఫలాలు కావాలి అని కోరుకుంటూ కర్మఫలాల మీదే ఆసక్తితో పనిచేసే వాళ్ళు, ఆ లోభత్వంతో, అసూయతో, మరి బ్యాడ్ ఫీలింగ్, కల్మషంతో వాళ్ళు సుఖదుఖాల పట్ల విపరీతంగా ఎఫెక్ట్ అయిపోతూ ఉండేవాడు రజోగుణ కర్త. ఇక తమోగుణ కర్త. అయుక్త ప్రాకృత స్తబ్ధ షఠో నైష్కృతికోలస విషాదీ దీర్ఘసూత్రీ చ కర్త తామస ఉచ్యతే. సో ఇక ఈ భౌతికత్వం మీద ఆసక్తితో, మొండితనంతో, మోసం చేసే ప్రవృత్తితో, ఇతరులను అవమానించడంలో చాలా దక్షుడట. ఇతని యొక్క శక్తి ఎక్కడుంది అంటే సామర్థ్యం ఎదుటి వాళ్ళని అవమానించడంలో ఇతనికి నేర్పరితనం ఉన్నది. సోమరి, పరాచింతాక్రాంతుడు, సదా చింతాక్రాంతుడు, ఎప్పుడు ఏదో ప్రాబ్లం ఉన్నట్లే ఫీల్ అవుతూ ఉంటారు. వృధాగా కాలాన్ని వ్యయం చేసేవాడు, టైం వేస్ట్ చేసేవాళ్ళు, సదా శాస్త్ర నిర్దేశాలకు విరుద్ధంగా పనులు చేసేవాళ్ళు తమోగుణ కర్తలు. ఇది మనకి చక్కగా క్లియర్గా చెప్పారు. రజోగుణ కర్తలేమో కనీసం విపరీతమైన కోరికలతో, ఆ కోరికల మీద ఆసక్తితో, అవి తీరకపోతే అవతల వాళ్ళు తీరిన వాళ్ళ మీద అసూయతో, ఇలా ఈ కల్మషంతో సుఖ దుఃఖాలకు విపరీతంగా ఎఫెక్ట్ అయిపోతూ వాళ్ళు ఉంటారు. ఇక తమోగుణం వాళ్ళు ఇంకా దానికంటే ఒక మెట్టు తక్కువ అనమాట. ఎంతసేపు ఈ భౌతికత్వం, మొండితనం, మోసం కూడా చేస్తారు. మోసం చేయడం, ఇతరులను అవమానించడం, సోమరిగా ఉండడం, ఎప్పుడూ ఏదో ప్రాబ్లం ఉన్నట్టు ఉండడం, ఫీల్ అవ్వడం, టైం వేస్ట్ చేయడం, మరి సోమరితనం అన్నారు కదా, కాలాన్ని వృధా చేయడం, శాస్త్రాలు వద్దు అని చెప్పిన పనులే చేయడం, శాస్త్ర విరుద్ధంగా ప్రవర్తించడం, వీళ్ళు తమోగుణ కర్తలు. ఇది తమోగుణంలో ఉన్న కర్త యొక్క స్వభావం. అది. సో మనం ఇప్పుడు జ్ఞానం ఎలా ఉంటుందో, కర్మ ఎలా ఉంటుందో, కర్త ఎలా ఉంటాడో ఈ 3 గుణాల్లో చూసాం. ఇప్పుడు ఏం చెప్తారో చూద్దాం. బుద్ధేర్భేదం ధృతేశ్చైవ గుణతస్త్రిం విధం శృణు ప్రోచ్యమానమశేషేణ పృథక్త్వేన ధనంజయ. సో ధనంజయ, ఇక త్రిగుణాలను అనుసరించి ఉన్న రకరకాల బుద్ధి ఎలా ఉంటుంది, నిశ్చయాలు ఎలా ఉంటాయి. అంటే మనం ఏదైనా చేయాలంటే ప్రతి వాళ్ళకు ఒక బుద్ధి ఉంటుంది కదా, ఆ బుద్ధి ఎలా ఉంటుంది. తర్వాత ప్రతి వాళ్ళం కొన్ని నిశ్చయాలు చేసుకుంటాం, కొన్ని నిర్ణయాలు తీసుకుంటూ ఉంటాం. ఈ పని ఇలా చేయాలి, ఈ పని ఇలా చేయాలి అని మనకి కొన్ని డిసిషన్స్ చేసుకుంటాం. సో ఈ బుద్ధి ఎలా ఉంటుంది, ఈ డిసిషన్స్ అనేవి కూడా మంచివా చెడ్డవా, అవి కూడా గుణాలను బట్టే ఉంటాయి. కాబట్టి ఈ విషయాల గురించి కూడా నేను వివరంగా బుద్ధిని గురించి, నిశ్చయాలు, డిసిషన్స్ గురించి కూడా, నిర్ణయాల గురించి కూడా చెప్తాను విను అని ప్రారంభించారనమాట. సో ప్రవృత్తించ నివృత్తించ కార్యే భయే బంధం మోక్షం చ యా వేత్తి బుద్ధి సా పార్థ సాత్వికి. ప్రవృత్తించ నివృత్తించ, ఏది చేయాలో తెలియదు, ఏది చేయకూడదో తెలియదు, కార్యము అకార్యము, మరి అంటే ఏది చేయకూడని పని, ఏది చేయదగ్గ పని, భయ అభయ, దేనికి భయపడాలి, దేనికి భయపడకూడదు. అలాగే బంధం మోక్షం చ, అలాగే ఏది బంధాలను కలిగిస్తుంది, ఏది మోక్షాన్ని కలిగిస్తుంది, యావేత్తి అనేది తెలుసుకోగలిగినప్పుడు అది ఆ బుద్ధి సా పార్థ సాత్వికి, అది సాత్విక బుద్ధి. సో ఈ సాత్విక బుద్ధి, ఇప్పుడు బుద్ధి ఎలా ఉంటుందో, నిర్ణయాలు ఎలా ఉంటాయో 3 గుణాల్లో చెప్తానన్నారు కదా. సో సాత్విక బుద్ధిలో ముందు సాత్విక బుద్ధి ఎలా ఉంటుందో చెప్తున్నారు. ఎలా ఉంటుందంట సత్వగుణ బుద్ధి, ఏ పని చేయాలో, ఏది చేయకూడదో, ఏది చేయదగ్గదో, ఏది చేయరానిదో, దేనికి భయపడాలో, దేనికి భయపడకూడదో, కార్యము అకార్యము, చేయవలసిన పనేది, చేయకూడని పనేది,
భయ అభయ, దేనికి భయపడాలి, దేనికి భయపడకూడదు. ఏ బంధం మోక్షం చ, అలాగే బంధాన్ని కలిగించేదేది, మోక్షాన్ని కలిగించేదేది. యావేత్తి, ఎవరికైతే తెలుస్తుందో ఈ విషయాలు, అటువంటి బుద్ధి పార్థ సాత్విక బుద్ధి. ఏది బంధాలో, ఏది ముక్తిదాయకం తెలుసుకోగలిగిన బుద్ధి సత్వగుణ ప్రధానం, సత్వగుణ బుద్ధి. ఇక రజోగుణ బుద్ధి ఎలా ఉంటుంది అంటే, ఏది ఎలాంటిది, ఏ పని మంచిది, ఏ పని చెడు, ఏ పని మోక్షాన్ని ఇస్తుంది, ఏ పని బంధాన్ని ఇస్తుంది, దేనికి భయపడాలి, దేనికి భయపడకూడదు అంటే, మరి ఉదాహరణకి మోక్షానికి భయపడకూడదు, బంధానికి భయపడాలి. ఇట్లా ఈ బుద్ధి, ఇటువంటి విచక్షణ ఉన్న బుద్ధిని సత్వగుణ బుద్ధి అంటారు. యయా ధర్మం అధర్మం చ కార్యం చ అకార్యమేవ చ అయధావత్ ప్రజానాతి బుద్ధి సా పార్థ రాజసి. సో ఏదైతే మరి ధర్మము అధర్మము మధ్య ఉన్నటువంటి భేదం కానీ, కార్యము అకార్యం అంటే చేయవలసిన పని చేయకూడని పని మధ్య ఉన్న భేదాన్ని కానీ తెలుసుకోలేనటువంటి బుద్ధి అయధావత్ ప్రజానాతి అంటే అసమగ్రంగా తెలుసుకున్నవాడు, అంటే ఫుల్గా తెలియదు ఇది చేయవలసిన పన, ఇది చేయకూడని పని, అలాగే ఇది మరి ధర్మమా లేదా ఇది అధర్మమా అనేది పూర్తిగా తెలియని వాడు మరి రజోగుణ బుద్ధి ఉన్నవాడు అని చెప్తున్నాడు. అసమగ్రం, అయధావత్ ప్రజానాతి అంటే పూర్తిగా తెలుసుకోకుండా చేయడం అన్నమాట. అంటే ఈ ధర్మమా అధర్మమా, చేయదగ్గ పన చేయకూడని పన అనేది ఫుల్గా తెలుసుకోకుండా చేసేస్తే అది రజోగుణ బుద్ధి అవుతుంది, ఆ బుద్ధి. ఇక తమోగుణ బుద్ధి అధర్మం ధర్మమితి మన్యతే తమసావృత సర్వార్థాన్ విపరీతాంశ్చ బుద్ధి సా పార్థ తామసి. అసలు అధర్మాన్నే ధర్మం అనుకుంటున్నాడు, అయోమయం అజ్ఞానంలో ఉండి ధర్మాన్నేమో అధర్మం అనుకుంటున్నాడట. కనీసం రజోగుణం వాడు ఫుల్గా తెలియకుండా హాఫ్ తెలుసుకున్నాడు, ధర్మాన్ని అధర్మం ఏమిటో భేదం పూర్తిగా అర్థం చేసుకోకుండా పనిచేసినప్పుడు రజోగుణం. ఇది ఇంకా దానికంటే వర్స్ అన్నమాట. సో అధర్మాన్ని ధర్మం అనుకుంటున్నాడు, ధర్మాన్ని అధర్మం అనుకుంటున్నాడు. అటువంటి స్థితిలో మరి ఉన్నవాడు అధర్మాన్ని ధర్మం అని, ధర్మాన్ని అధర్మంగా భావించేవాడు ఎప్పుడూ తప్పు ద్రోవలోనే ఉంటూ, ఇక వాడి బుద్ధి అటువంటి బుద్ధి తమోగుణం. మరి అంతే కదా, ధర్మాన్ని అధర్మం అనుకుంటున్నప్పుడు అధర్మమే ధర్మం అనుకుని వాడు అధర్మాన్నే చేస్తూ తప్పుదోవను పోయినప్పుడు అటువంటి బుద్ధి తమోగుణ బుద్ధి. సో కరెక్ట్గా తెలుసుకుని చేస్తే సత్వగుణ బుద్ధి. సగం తెలిసి తెలియకుండా ఏదో ఇలా చేసినప్పుడు రజోగుణ బుద్ధి. ఏది చేయాలో ఏది చేయకూడదో ఏది పూర్తిగా తెలియకుండా అసలు ధర్మమే అధర్మం, అధర్మమే ధర్మం అని ఎప్పుడూ తప్పు మార్గంలో వెళ్ళేవాడిది తమోగుణ బుద్ధి. తృత్యాయయా ధారయతే మన ప్రాణేంద్రియ క్రియా యోగేన వ్యభిచారణ్య ధృతి సా పార్థ సాత్వికి. ఇక నిర్ణయం, ఇప్పుడు నిర్ణయాలు కూడా తీసుకుంటాం కదా, మనం ఏ పని చేయాలన్నా కొన్ని డిసిషన్స్ తీసుకుంటాం, నిర్ణయాలు తీసుకోకుండా ఏ పని చెయ్యం. సో ఈ నిర్ణయాలు ఎలా ఉంటాయట, ఇవి కూడా సాత్వికంగా రాజసికంగా తామసికంగా ఉంటాయి. సో తమోగుణ సాత్విక నిర్ణయం ఎలా ఉంటుంది, అవిచ్ఛిన్నం, యోగాభ్యాసంతో స్థిరంగా ఉండే డిసిషన్. అంటే ఇవాళ మనం ఒక డిసిషన్ ఇస్తున్నా, ఏమో లేదు ఏం చేస్తాం, దీన్ని మార్చేసేద్దాం, ఇంత కష్టమైతే మనం చేయలేము ఈ పని, సగం చేసి వదిలేద్దాం అనే నిర్ణయం ఉంటే అది స్థిరమైన నిర్ణయం కింద రాదు. సో అలా కాకుండా మొదలుపెట్టిన తర్వాత స్థిర నిర్ణయంతో యోగాభ్యాసం అంటే ఆ సమత్వము, ఆ కాన్సన్ట్రేషన్ ఉన్నప్పుడే స్థిరంగా ఉండగలం. మనసు పరిపరి విధాలు పోకుండా అదే కాన్సన్ట్రేషన్తో ఫోకస్తో ఉండగలిగినప్పుడు అదే యోగం. కాబట్టి అవిచ్ఛిన్నం, ఒకసారి నిర్ణయం తీసుకున్నాక ఇక దాన్ని మనం బ్రేక్ చేయకుండా అదే స్థిరంగా కొనసాగాము అంటే తత్కారణంగా మన ఇంద్రియాలు, మనస్సు, ప్రాణం కార్యాలను అన్నిటినీ కూడా ఆ పనిలో నియమించగలిగినప్పుడు, సో మనం ఒక స్ట్రాంగ్ డిసిషన్ తీసుకుని ఈ పని ఇలా చేయాలి అన్నప్పుడు మనం ఏం చేస్తాం, మన మైండ్ని దాని మీదే ఫోకస్ చేస్తాం, మన మనస్సుని దాని మీదే ఫోకస్, ఇంద్రియాలను ఆ పని చేయడానికి ఉపయోగిస్తాం, మన ప్రాణం అంటే మన శక్తిని కూడా దాని మీదే కేంద్రీకరిస్తాం. కాబట్టి మనస్సును, ఇంద్రియాలను, మన శక్తిని, సమస్తాన్ని కూడా ఆ పని మీద కేంద్రీకరించి స్థిరంగా పని చేయాలి అనుకునేటటువంటి డిటర్మినేషన్ని సాత్విక నిర్ణయము, నిశ్చయము అని అంటారు. ఇక రాజసిక నిర్ణయం ఎలా ఉంటుంది, నిశ్చయం,
యయాతు ధర్మకామార్థాన్ ధృత్యా ధారయతే అర్జున ప్రసంగేన ఫలాకాంక్షి ధృతి సాపార్థ రాజసి. సో ఏ నిశ్చయంతో, కానీ టూ అంటే కానీ, దేనితో అయితే ధర్మకామార్థాన్ అంటే ధర్మము, మన ఇంద్రియ తృప్తి, ఆర్థికాభివృద్ధి, ధర్మార్థ కామ మోక్షాలు అంటారు కదా. అంటే అర్థం అంటే ధనం కోసం, మరి కామం కోరిక కోసం మనం ఫలాసక్తితో ధారయతే పోషిస్తూ, అంటే ఈ ధనం కావాలనే కోరికను మరి వీటన్నిటిని పోషిస్తూ మనం ప్రసంగేన ఫలాకాంక్షి. సో ఆ ఫలితాన్ని కోరుకుంటూ ఫలితం మీద ఆసక్తితో ఉండే నిర్ణయం రాజసిక నిర్ణయం. సో ఏ నిర్ణయంతో మనిషి ధర్మార్థ కామాలన్నిటి మీద, వాటి ఫలితాల మీద ఆసక్తితో ఉంటాడో అటువంటి నిర్ణయం నిశ్చయాన్ని రజోగుణం. సో ఇందాకటి సత్వగుణ నిశ్చయం ఏమిటి? అవిచ్ఛిన్నంగా మనం అనుకున్న పనిని నిర్విఘ్నంగా చేయాలి. మన మనస్సును, ఇంద్రియాలను, ప్రయత్నాలను, మన యొక్క సమస్తాన్ని, శక్తిని కేంద్రీకరించి పని చేయాలి అన్నంత వరకే కానీ ఫలితం ఎలా ఉంటుంది, ఎంత లాభం వస్తుంది, ఎంత పేరు వస్తుంది అనే ఆలోచన లేదు వాళ్ళకి. ఈ పనిని ఎంత సమర్థవంతంగా నేను చెయ్యాలి అనే దాని మీదే వాళ్ళ మనస్సును, వాళ్ళ ఇంద్రియాలను, వాళ్ళ శక్తిని కూడా వాళ్ళు ఫోకస్ చేసి పనిని చేస్తారు. అది సత్వగుణం. అయితే లాభం కోసం, కామం కోసం, కోరిక తీర్చుకోవడానికి ప్రతిఫలం మీద ఆసక్తితో చేసేటటువంటి నిశ్చయాలన్నీ కూడా రజోగుణ నిశ్చయాలు. ఇక తమోగుణ నిశ్చయాలు యయా స్వప్నం భయం శోకం విషాదం మదమేవచ నవిముక్తి దుర్మేధా ధృతి సా పార్థ తామసి నవిముచ్చితి దుర్మేధా ధృతి సా పార్థ తామసి. సో ఏదైతే స్వప్నము, భయము, శోకము, విషాదము, మదం అంటే ఒకలాంటి గర్వం కూడా, అంటే మరి జ్ఞానం లేకపోవటం, అజ్ఞానం, తర్వాత ఇవన్నీ వదలకుండా అంటే ఎప్పుడు వీటితోనే ఉంటున్నాడు. ఏదో కళ ఏదో అంటారు, వీడు ఎప్పుడు ఏదో కళల్లోనే ఉంటాడు అంటూ ఉంటారు మన వాళ్ళు. అంటే నిజం ఏంటో తెలుసుకోకుండా ఇలా స్వప్నాలతో, భయంతో, శోకం, విషాదం, వీటిని ఏది మదం అంటే అహంకారం ఏది వదిలిపెట్టడంలా. ఇవన్నీ బ్యాడ్ క్వాలిటీస్. ఎప్పుడు భయంలో, ఎప్పుడు దుఃఖంలో, ఎప్పుడు విషాదం, ఎప్పుడు గర్వము, మరి ఎప్పుడు ఏదో అజ్ఞానంలో ఉండటం, ఈ స్వప్నాల్లో ఇవన్నీ వదలకుండా దుర్మేధ అంటే మందబుద్ధితో, దుర్మేధ అంటే సరి అయిన బుద్ధి లేకుండా, ధృతి ఉన్న నిశ్చయం తామసిక నిశ్చయం. సో ఇక స్వప్నము, భయము, శోకము, విషాదము, భ్రాంతి ఇటువంటివి దాటలేక, వదలలేక వాటిల్లోనే ఉంటూ మందబుద్ధితో తీసుకున్న నిశ్చయం. సో బేసికలీ ఇటువంటి స్థితిలో మందబుద్ధితో ఉంటూ తీసుకున్న నిశ్చయాలు తమోగుణ నిశ్చయాలు. సో ఇవి నిశ్చయాల్లో మనం ఇప్పుడు సత్వగుణంలో రజోగుణ నిశ్చయం, తమోగుణ నిశ్చయం కూడా చూసాం. సో జ్ఞానం ఎలా ఉంటుంది, కర్మ ఎలా ఉంటుంది, కర్త ఎలా ఉంటుంది చూసాము. తర్వాత బుద్ధి ఎలా ఉంటుంది, నిశ్చయం ఎలా ఉంటుంది, ఈ 3 గుణాల్లో ఈ 5 విషయాలు చూసాం. 34th శ్లోక ఫినిష్ చేసాం. రేపు 35th శ్లోక నెక్స్ట్ దేంతో చూద్దాం. హరే కృష్ణ అందరికీ. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ ధన్యవాదాలు. ప్రకాష్ రావు ప్రభుజీ ధన్యవాదాలు. మన హరిత మాతాజీ, శ్రీనివాస్ సేవిక మాతాజీ అందరికీ ధన్యవాదాలు. హరే కృష్ణ. ప్రశ్నలు ఏమి లేకపోతే మరి క్లాస్ అని చేద్దామా? హరే కృష్ణ అందరికీ ధన్యవాదాలు మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ధన్యవాదాలు మాతాజీ. థ్యాంక్ యూ సో మచ్.